কাটিলিবা। বাবা, 10 দিন বাদে তোর বিয়া। না, তারা কাটিলিবা। মিতান্তরি খান করাইস না, আমি মুরব্বি বেটা, এই। তাড়াতাড়ি আ। আজকে রুস্তুমর ফুয়ার মুসলমানি। গিয়া যুদি ধরতাম না পারি, তাইলে বাগি যিবো, বুঝছো? আও, এই, এই। এ রে, দিছত নি মুসলমানি? কিওর দিত মুসলমানি? করার খালি বাগাবাগি। দোয়া লাইলে আমারে আটকাইলিছো, তখন আস্তা কাটিলিবো। এই, আস্তা কাটতো নায়, আমি কইলাম নু আম পিঁপড়ারে কামড়, আম পিঁপড়ারে কামড়, বাবারে ওলা কামড় মারি ধরছিল একবার, তেমন কিন্তু অইছে না, গুলাম বাচ্চা। ইয়া, কইস, এখনো দিছে আনিবা? ছি, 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 ছি। কুন দিন দিত তে? একবারে ফক্ত মুড়ই। না রে বা, আরো খান লাগাইও না, ইটা কুন্তা নায়, আমার চিনাপুতে দিব। মজা খাইতো না নি, কলা খাইতো না নি, চিনাপুতে দুধ খাইতো না নি, আমার আব্বাই। আইও রে, তো দিতাম করি নিরামু রে বাবাই। দূর রে বাটর ফুয়া বিজাংরার চাও। কিতা মাতরা আর কিতা কইরা? হে, আমি তুমার ভাই অইমু কিলা? বাবায় তুমারে মুখ ভরিয়া ডাকতা ভাই। আমি অইলাম কি তুমার ভাতিজা বা, বুঝছো? লয়ে চিনো না। বেবাটর বাচ্চা, ও কথার লগর কত অইলো গিয়া। তুমি যেহেতু আজাম না, তাইলে ইগুরে বাড়িত না কিতা করতায়? কারে দি দেওয়াইতায়? দূর বেবাটর ঘরর বেবাট, আমি নায় রে বাবা। ভাই নায় বাবাও বালা, তুমি অখন নু। আজাম রে দিও দেওয়াইমু না নি রে, বুঝা না, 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 না। আমার বাবা, বাবা, আজাম দি না। না, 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 বাবা, না, আইও, আইও, আইও। আজাম দি না, আজাম দি না। তুমি দিলাইবায় না, তো কষ্ট মষ্ট করি নানি দিলাইমু আমি, তো কষ্ট কম দিলাইমু। বাচ্চা বেদারা ডরাইলিমু, আমারও 17 দিনে টানছে। ওই রে বা চাচা, তুমি বুঝছো বালা, আমরা যেহেতু আছি, তে আমারে দি দিলাও। কিতা মাতে আর কিতা কই? সাবাল বাচ্চা, তার সারা লাইফর বিয়া ফাল। তুই পারবে নি? তুই পারবে নি শুয়ারতে? আমি মানি আপনে আকিন। এবারে, তোরে নু 100 দিন নু আমি উঠিয়া কইছি। এই, তুই আমি যে জাগাত মাতি জাগাত তুই তুতা বাড়ি যাইতে না। আর বাদে আমি উঠিয়া কইছি, তুই আমার মুখে ইলান গনাইয়া যাইতে না। তুই যে বাটে গনাইয়া খেয়াল করি যাস, আমার পুরানা প্রেমিক ওলান যাইতো। তোর মুখে চাইলে আমার তাইর কথা মনে অই যায়। ও ভাই, এ আসো কিনা দিছে? এ বাবা। না, না, দিছে না, দিছে না রে। তুমি আতাআতি করিও না রে, বুঝি এমনু ডরার রে। ও বেটা ভাতিজা, তুমি কালকে ফিরি আছো নি? ও, তার হালতে লাগে, একবারে মুড়ি কাটিয়া লাগে। না রে বো, ফিরি বলতে অইছে কি, আমি কালকে আর পাঁচ ছয় জাগাত যাইতাম, বুঝছো নি? ও ফুবর গাঁও, তুতর গাঁও, তখন তো সিজন বা আমরার, বুঝছো নি? আমার তো রে বা নি ভিজিট একটু বেশি। আমারে পয়সা যদি বাড়াইয়া দেও, তাইলে আমি পারমু, আর নাইলে যেতা আজাম আছে না, তারা নিয়া কাম করাইতা। কিন্তু আমি যদি না কাম করিয়া দেই, তুমার ফুয়া এক জরিতা দুকাইতো নায়। ও বা, মন্তাজ চা, আখতা ধরি তারে মুসলমান ইতা করি পাগল অইলা কেনে, কারণ কিতা? ও বেটা হুনছি, বিয়ার আছে তার মাত্র 10 দিন, অখন আখতা মনে অইছে, তার মুসলমানি নু অইছে না, অখন রায়বারে উঠা কর মুসলমানি না অইলে বিয়া অইতো নায়, বিয়া অইতো নায়, তারা তারার ফুরি দিতো নায়, ও পেরেশানির মাঝে পড়ি গেছি রে বাবা। বাবা, মুসলমানি ছাড়া বিয়া করা যায় না নি? অয়, যায়, যায়, মুসলমানি ছাড়া বিয়া যায়, ও বা। তুমার যেলা মুসলমানি অইছে না, তে রিস্কটা আমি লইলাই না কেনে? হ্যাঁ? রিস্কটা আমি লইলাই না কেনে? রিস্ক মানে তুই বিয়া করতে চাইরে নি? তুই বিয়া করতে চাইরে? না, কইরাম খাটি। ও দেখা, একবারে জেনারেটর স্টার্ট দিলে, একবারে জেনারেটর স্টার্ট দিলে। যে ব্যবসাত আইছি, বিয়া শাদিত না। বিয়া করতে করি পাগল অই গেছে, খাওয়াইতায় কিতা করিমি? অখন তুমার রুজি অইলো 25 টেকা। কিতা কইছইন? কিচ্ছু নাই, কিচ্ছু নাই। উঠিয়া কইছে কালকে সকালে মন্তাজ চাচার ফুয়া আফজলে মুসলমানি দেওয়াত যাইতা। ও, ও, বুঝছি, বুঝছি। ও বা, এক কাম করিও, তুমি সকালে তারে নানি হেই যে বাট ধরছে, তারে ইলান ধরতে পারতা। তুমি সকালে তারে বান্ধিয়া রাখিলিবা। আচ্ছা রে, আমি আইও, বুঝছো নি? আগ্রহ করে চুপ অইয়া খাইতে আচ্ছা, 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 বাবা। আর কি এখন? আচ্ছা, আচ্ছা, বাবা, আমি যাবে, যাবে, যাবে। তারা রে, এটা আমি পিসার কাম করি, এটা আমি পিসার কাম। বাবা, তুমি দিলা, আমি তেমনে। ইয়া, মালিক বেকারির ভাই। বেকারির ভাই মারতে যে মারতাম না, 10 দিন বাদে আঙ্গা। বরগাইট লাগবো বাদে, ভাই। বরগাইট লাগবো বাদে। ও মতু, চা খুব মিঠা রে। অবশ্য খালি চা মিঠা না, চার লগে মানুষও একজন মিঠা উবা। ওরে বাবা, তুমার আমার ফুরি মুখা চাওয়ার লাগি আনছি না, তুমার যে দরকারে আনছি, ও দরকারের কথা হুনো। মা জননী, ও মা জননী, আপনার দরকারের কথা না কইলে উস্তাদ তো আপনার মেয়ের দিকে তাকাইবই। কেনে? তানর চরিত্র কিতা খারাপ নি যে খালি ফুরিন্তর বায় চাইতা? তানর কাম অইলো আজামগিরি করা, তানর কাম তো আর রায়বারিগিরি না। আপনার target accurate, accurate target. আমার উস্তাদ আগে রায়বারিগিরি করতা। ওই, আগে মাঝে মাঝে রায়বারি করতাম, মানষর গাইল গাটুয়া খাওয়া লাগতো আর কি। ও টেকা পয়সার একটু ঝামেলা থাকতো, কইন্যা দেখাইতাম, মানষর পছন্দ অইতো, না পছন্দ অইতো, বড় বেড়াছেড়া আছিল। ও মনে করলাম না, আজামিত কুনু ঝামেলা নাই, আইতাম আর বেচারি কাটতাম। অইছে রে বাবা, খালি কাটাকুটি তো থাকো। আমার ফুয়ার মাত্র বুঝছো নি, 10টা দিন বিয়ার বাকি রইছে, ও 10 দিনর ভিতরে তার মুসলমানি দেওয়া লাগবো। আম্মা, আমার মনো অয় না এরারে দি মুসলমানির কাম অইবো করি। আমি তো নিজেও বুঝরাম না, এরা রায়বারিগিরি করে না আজামগিরি করে। অইছে বেটি, তুই বেশি মাতিস না। তোর মামায় দিয়া পাঠাইছইন, অপুরে আর দীপুরে, তারাও মুসলমানি দিছে। ওই, আমি আতর আলী আজাম, কাটাকাটির মাঝে নাই কুনু জাম। অইছে, অত মাত আপনারা মাতইন না। আপনারা যে কামে আইছইন অখান কউক্কা, পারবানি কাইলকে আমার ভাইরে মুসলমানি দিতা? অয়, অয়। ইয়া মাবুদ, অউ কইলায় কিতা? আমরার কাম কিতা মতই? আমরার কাম কিতা? অখানতা কও চাই। মানষে যে দাম, মুসলমানি দেওয়া অইলো আমরার কাম। ওটা অইলো আমরার কাম। যেহেতু ওটা পালাই চলের কাম কেন কইন না কেনে? ইখান বুঝতাম কিলান্তে? আপনারা তো আইয়া খালি ফুরিন্তর বায় চাইন। ইয়া মাবুদ, এ চরিত্রত কলঙ্ক দিও না, সমস্যা আছে। আমরা আজাম মানুষ, বুঝছো নি? অখন জোগাড় যন্ত্র যেটা যেটা কইছি, সব রেডি রাখিও, আমরা আইমু কাইল। সবটা রেডি থাকবো, আপনারা ঠিক মতো মুসলমানি দিতে পারবেন। ইনশাআল্লাহ, মতই রে, আর কিচ্ছু কইতে নি? আর কুনতা কওয়া লাগতো না, যেটা যেটা কইছইন, সবটা রেডি রাখমু, কালকে সকালে আইয়ইন যেন। না, না, আইমু, আইমু, বিয়ান্তি বেলাউ আমরা আইয়া পৌঁছি যাইমু, নাকি? কিন্তু আমার কানো একটা জিনিস আইছে, এর আগেও বুলে আপনার ফুয়ায় আজামর সামনে থাকি ভাগি গেছে দুই তিনবার। আমার কথা অইলো কিতা জানো নি? জি। আতর আলীর সামনে থাকি যেন বাগা মারতো না পারে, অউ হিসাবে বালা একটা লাইলনর দড়ি দিয়া কাইল সকালে তারে বান্ধিয়া রোটর লগে রাখিও। আমরা আইতাম আর এমনে হুশ মারিতাম আর কি। জি, উস্তাদ। আচ্ছা, অইছে। আপনারা এই বিষয়ে কুনু চিন্তা করবা না। কালকে তারে এমন লাখান বান্ধিয়া থইমু, কুনুভাবেও যেন বারইয়া যাইতো না পারে। তে তো আর অইছে, যাও ফল্লু। ও উস্তাদ, মুই অখনো, ওই ওকা। ও দেখবি, হায় রে হায়, কামর প্রেসারে কারে ধরতাম আর কারে ছাড়তাম, অখানটাও মাথাত আমি তো দেখলাম আপনার চশমা লাগাইয়াও চোখ অন্ধ, ব্যাটারি ওগো ফাল্টাউক্কা যাইন। না, ঠিক আছে, দুনিয়া ইদানিং আন্দাজ। যাইগি গো, কাইল বিয়ান্তি বেলা আমরা আইমু। আচ্ছা, আসসালামু আলাইকুম। যাইগি। মা জননী, আসসালামু আলাইকুম, যাইগি। ওয়ালাইকুম সালাম। মা জননী। আম্মা, আমার মনো অর না ইতাইন্তে মুসলমানি দিতে পারবো করি। পারবো বেটি, পারবো। অউ অপুরে আর দীপুরে অউ আতর আলী আজামে মুসলমানি দিছে। না গো আম্মা, আমার কাছে তারার মাত কথা নানি কিলান বেড়াছেড়া বেড়াছেড়া লাগে। আচ্ছা, যাই হোক, বাদ দেও। যদি বালায় বালায় মুসলমানিটা দিলায় আর বিয়াখান তো অই যায়, তে তো আলহামদুলিল্লাহ, শুকরিয়া আল্লাহর কাছে। ও উস্তাদ, ওই বাক্কা দিন বাদে একটা খেপ পাইছো। টেকা টুকা জরা বাড়াইয়া দিও, আমি নানা বাড়ি যাইতাম সামনে। যেমনে মারমু ডাইন আত দি চড়, বুঝছস নি, গিয়া পড়বো মাইনষর, তোর চিনস নি। আস্তা বছরে আইলো অখন মুসলমানির সিজন, অখন খালি মুসলমানি দিতাম, এর মাঝে খালি খরচ বাগাবাগি বেটা। টাল কুবাই কু। নানা বাড়ি যাইতাম। হাত বালা আছো নি বা? বালা আছো নি? হ্যাঁ, বালা। এ মন ভালা না রে, তোর পিরিত ভালা না রে বন্ধু, মন ভালা না রে, তোর পিরিত ভালা না। এ সুফিয়ান, এগু তো নেটওয়ার্কে বালা টিকে কামও করে না, দেখরায়। এ ফুড়ির লগ ধরিয়া আমার বাড়ি ঘর ছাড়া। হ্যাঁ? ঘর? ওই, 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 লোকে বলে, বলে রে ঘর বাড়ি ভালা নায় আমার। কি ঘর বানাইমু আমি, কি ঘর বানাইমু আমি শূন্যের মাজার, লোকে বলে, বলে রে ঘর বাড়ি ভালা। এ বেটা, এই, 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 মুখ বন্ধ কর, মুখ বন্ধ কর। তোরে তো মাতাইয়া আমি এক পাপ করিলি। এ ফুড়ির লাগি বেটা পুরা পাগল অই গেছস বেটা রাস্তার, হে? আমি একটা জিনিস বুঝলাম না, দুনিয়াত কিতা ফুড়িন্তর আম অসর পড়ছে? ই ফুড়ির বিয়া অই গেছে এক জাগাত, তুই আর অখান বিয়া করিতে সুন্দর, তুই সুন্দর করি নতুন জীবন শুরু করতে, হে? ও উস্তাদ, খামোখা মাইত্তারা সময় নষ্ট করিয়া লাভ নাই। আও কাজর মাতো, আমারে ছুটি দিবায় নি? ছুটি লইতে নি? জি অয়। হ্যাঁ? জি অয়। হাছাউ? জি অয়। ওরা কি আনো ছুটিআলা, কোনো ছুটিআলা, হি? অখন আইছে সিজন, অউ সিজনো চাইরে ছুটি। হ্যাঁ? সিজন? কিতার সিজন? বিয়ার সিজন নি? এ বেটা, এই চামচিকার বাইচ্চা, আমরা কিতা রায়বার মনো অয় নি তোর যে বিয়ার বিষয়ে মাততাম, বিয়ার সিজনো গান গাইতাম, হ্যাঁ? অখন অইছে গি আমরা আজাম মানুষ, কাটাকাটির সিজন। তোর কিতা কাটা লাগবো নি? না আগে কাটিলছু? কইরাম উস্তাদ, তার দেখিলাই, জুনু অয় না, নানি, এক পট্টি দিলাইবায় না, বাকি সাত পট্টি খাইল দিবায় না, দেখি। খালি পট্টি দেওয়ার তাকো কেনে? কিছু কাটাকাটি অইছে, বুঝছো? জো, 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 জো। ইবা কিতা করস বে? ইনো কিতা করস তার ইনো? দেখতাম আসলাম। যেমনে মারমু চড় রে, আজকে বেশি করিল দি। লাত মারি অনেক জাগা করি ফালাইবো। অত বড় জুয়ান বেটা, তোর মনো অয় নি মুসলমানি দিছে না? এ বেটা, এই, খালি রাস্তাত থাকস না বাড়ি ঘরো থাকস? হ্যাঁ? বাড়ি নাই, বাড়ি ঘর নাই। হায় রে হায়, এ প্রেম করছে রে ফাহাদুজ্জামান ফাহাদ, উরফে সেফটা ফাহাদ। এ বেটা, এই, তুই যার লাগিয়া নি রাস্তার পাগল অইয়া চক্কর দিরে বিন্দাস অইয়া, বুঝছস নি? দিশাহারার ঘরো বেদিশা অইগেছস। আমি যদি মাতাই তোরে এখান, তুই কইরে আরোখান। দেখ গিয়া তুই যার লাগি পাগল অইছস, ইগিয়ে বাচ্চা লইয়া ওয়া, ওয়া, ওয়া। টিটকারি মারো অখনে বে, টিটকারি মারো অখনে, যেমনে মারমু লাত, ওরা কিয়ান। এ বেটে, পুরা তো দেরা পাগল ছাগল অইগেছস। তোর তো বালা টিকে রে, নেটওয়ার্কে কাম করের নাহি, তুই 2G গতিতে চলরে দুনিয়ায়। ইগু পাগল না নি বা উস্তাদ, ডাইরেক্ট পাগল ইগু, বুঝছো? ওই, ওই, ওই। কে বলে পাগল, সে যেন কোথায় রয়েছে কত দূরে, মন কেন এত কথা বলে, ও পাগল মোহন, মোহন না রে। তুই তো পিস্টনে ইস্টনে আবার জাম ধরিস, হুম? একটু ফাংশন পিছনে লোডই হয়, বুঝছো? আর টানের নাচে লাগে। সুন্দর তো গান গাইছ। কোনটা সুন্দর? কে বলে পাগল সে যেন কোথায় রয়েছে কত দূর। আহা! মন কেন এত কথা বলে? বললা। ও পাগল মন, আমারে মাইরে নিতে পারবে না, জানি। মন রে। ও আম্মা, কিতা বেটি? ইতা ঠিক করছো না। কিতা? ও যে তুমি আব্বারে না জিকাইয়া আজাম উজাম ঠিক করিলিলায়, ডেট উট দিলাইলায়, আব্বায় হুনলে কিন্তু দিবা নে। ও বেটি মাই, তোর আব্বায় তো আফজলর ঘরে ঘরে ঘুরাইরা মুসলমানি দেওয়ার লাগি। আব্বায় তো আফজলর ঘরে ঘরে ঘুররা তারে মুসলমানি দেওয়ার লাগি, কিন্তু কুন আজাম ভালা অইবো, কুন আজাম খারাপ অইবো, ইখান তো আব্বায় বুঝবা। তা আব্বার লগে তুমি না বুঝিয়া তুমি যে ঠিক করিলিলায়, এখন ই আজাম ভালা অইবো না ক্ষতি অইবো, ইখান তো তুমি আর আমি বুঝরাম না, আমরা তো বেটি মানুষ। তোর মামায় মাতিয়া দিছইন বেটি, আজাম ইগু ভালা আছে। আল্লাহ, এখন আব্বা যে গেছইন, আফজলরে ধরিয়া আনাত, আবদা করবা নি? না, না, যদি আজম খানর লগে ধাক্কা না খাইতাম। ধরিয়া আনতাম লাই না, না, যদি আজম খানর লগে ধাক্কা না খাইতাম। অগ্নিশান ব্লকে একটা বিতান্তরি যে করের গো মাই, বুঝছস নি? এ জুমুর বইন খালি কর ফুরি। ফুয়া গুতারে বুঝা, নাইলে আমি বাড়ি থাকি বারইয়া যাইমুগি। ও আব্বা, আজম খান কে? দূর বেটি, আজম খান নায়। ও আজামর লগে ধাক্কা খাইছে। ও আমি তারে ঝাপটা মারি ধরছি। আর না যে কফাসত আমারে কুত্তার লাখান দেউরান। ও আব্বা, আজমর লগে তোমার তো দেখা অইছিল। ওই ও, এ কিতা বাড়িত আইছি? ও, বাড়িত আইছো তো। ও, ইনো তো আমারে দেখা যায় কইল না। ও, তোমারে কইছে না নি? তে মনে হয় মনো নাই। মনো থাকবো কিলা? এখানর জাগাত তিনখান মাতে এক জাত বেটিন্তর লাখান। জফরি বইটা বাই। এই, তোরে কিতা কইয়া গেছে আজামে? না, আমারে কিচ্ছু কইয়া গেছে না। আমি কইয়া দিছি কালকে আইতো, আফজলরে মুসলমানি দিতাম। ও আব্বা, তোমায় এখান কথা কই রে বা। ও আজাম অগুর নানি দেখতে লাগে নানি খাইছলত বালা না, কিলান চাইর বেক বেকাইয়া। বেক বেকাইয়া চাও গো মাইয়ার দেশার লাখান চাও। তোমার তো আরক বেটার লগে বিয়া ঠিক, হে তো রাঙ্গা করতে না। ও বা, হ্যাঁ? তুই কাম করে, আমারে মুসলমানি না দিয়া নানি, তোমার ফুরির জামাইরে দিলা মুসলমানি। তুই, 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 এই গো ভাই, ওয়াল্লা বা, ওয়াল্লা রে বা, ওয়াল্লা রে বা, ওয়াল্লা রে বা, আমার হাতে, আমার হাতে দুকাই দিছি রে, আমার হাতে দুকাই দিছি। হে, যা রে, যা। মারকি, মারকি, কুনানো? না। ইয়া, লো, আব্বা, অইছে, ইগুরে কথা ফালাও। অখন হুনো, আজামে কইছে নানি যে হেরে যখন মুসলমানি দেওয়াত অয়, হে তো দৌড়াইয়া যায় নানি, কেন আজামে হুনছে। অখন কইছে কালকে জেলা নক্তারে বান্ধিয়া রাখতাম তো তারা মুসলমানি। ও ভাই, ওগুরে টানিয়া লই যা। ওগুরে টানিয়া লই যা। আরে বাবা, ওরা। ঘরে যা। ঘরে যা। ইয়াল্লা, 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 ইয়াল্লা। ও গেদা ডাক্তার যদি জবান ফুটার আগে নিয়া মেডিকেল ডাক্তাররে দি কাটাই নিতাম, তে ওখানে ই হয়রানি করলে না। ওখানে ই হয়রানি করলে না। ও গেদা, কাল্লা লাগা, ও দামের বিলা। এরে ও বাপ, তোমার লগে আমার যাইতেও শরম করে। তুমি যাইরায় মুসলমানি অনুষ্ঠান, তোমারে কত সুন্দর করি বুঝাইয়া কইছি, বলে একটা লুঙ্গি, একটা গেঞ্জি লও। না, তাও লইছো না। লইছো 20 টেকা দামর বিস্কুট একটা, বালা কিছু লইতে পারছো না। ও বিস্কুটও কে খাইতো, হাওরা কেউ নাই। ও বিস্কুট না আমি খাওয়া লাগবো। বিস্কুট তুমি খাওয়া লাগবো না নি? ও। আমার আর মান সম্মান রইল না। এ বেটা, এই, তুই দেখি আমার বায় না চাইয়া, আমার বউর বায় চা। বউ? সোনা বউ শুনছো নি গো, সোনা বউ শুনছো নি, নিতে আইলে নায়র যাইবানি। এ বেটা, এই, ইগু তোর বউ নায় বে, ইগু আমার বউ। ইয়াল্লা এ রে, আইও রে গো যাইগি। বেটা ইগু কিলাখান চার? যাইমু, যাইমু। এ তোরে দেখিয়া কেনে গান গাইলো, বিষয়টা আমারে বুঝতে দে। ও হুনো চাই, অখান থাকি ফট্টারি আমারে দোষ দিলাইলায়। হে বেটা গান গাইছে কিতা লাগি, বেটারে জিকাও। কিতা বেটা? আমার বউরে দেখিয়া দেই গান ধরিলিলে। তোর বউয়ে জ্বালায় নি বেশি? হে, জ্বালা? ওই, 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 মরছি হায়, তিনো বউর জ্বালায়, আমি মরছি হায়, তিন বউর জ্বালায়। ও কিতা না বুঝিয়া করছি বিয়া, তুমরা আমায় বাঁচাও নিয়া, মরছি হায় তিন বউর জ্বালায়, মরছি হায়। ও ভাই আছে, ও ভাই, ও ভাই, ও ভাই। তিন বউর জ্বালায়। ইয়া মাবুদ, অউ বয়সো বিয়া তিনখান করিলিছত নি? তিনো বউয়ে জ্বালার নি? এরে গো, বেচারার মুখেদি চাইয়া যে মায়া লাগে, তিনো বউয়ে জ্বালায় না নি ভাই? অইছে, আর বেশি মায়া দেখাইস না। হেষে তোরে দি 4 নম্বরখান পুরাই লইবো। না রে সোনা, আমি তাত নায়। বেটায় করে দেখলাম নজর বালা নায়। ওই, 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 নজর বালা নায়, নজর বালা নায়। মনে মনে যা চাইতাছো সেইটা পাবি না, মনে মনে যা চাইতাছো সেইটা পাবি না, বন্ধুরে তোর নজর বালা না, বন্ধুরে তোর নজর বালা না। আরে! মনে মনে যা চাইতাছো সেইটা পাবি না, বন্ধুরে তোর নজর বালা না, বন্ধুরে তোর নজর বালা না। হ্যাঁ? পাগল নায় গো, পাগল নায়। আমার তো তোরে দি সন্দেহ লাগে। তুই মনে হয় আগে তনে তারে চিনোস। মনে কর নানি, কিতা কইতাম তুমারে, খালি কুটুম বাড়ি যাইতাম, ওদিকে রাস্তাত নানি ছাড়ি দিলাইছি। তুমি কিতা মাতরায়, হ্যাঁ? এ বেটারে কিতার লাগি আমি চিনতাম? না, না, আমার তো সন্দেহ লাগে। তোরে দেখিয়া কেনে গান গাইলো? বেটা আমারে কেনে দেখিয়া গান গাইলো, নানি? ধরো, তুমার লগে আমি যাইতাম। এ ভাই, এ ভাই, এ ভাই, রাগ করিস না। আমি কইছি আমার নয়া বউ লইয়া আইরাম। রাগ করলে অইবো না আমার লগে? নয়া বউ যখন লইয়া যাইরা, তো তুই কিতা কুরআন ধইয়া আনছস না নি? ধইয়া বের করাইছস না? কে খরাফর বাচ্চা? কইলাম না নে, কাটার বাদেও ধইতে আই। কাটার বাদেও ধইতে কইলাম। ও কালকে ট্রলার মুসলমানি করা বাদে তো রইছি বেগু ওলা। যে বাটে শিখ দিছে, টেকাও তুই শিকার বান দিছে। তো আমার 200 কোটি টেকা দেউক্কা। কিতা? 200 কোটি টেকা দেউক্কা। কার জুতা দে। জুতা দিয়ে 200টা বাড়ি মারমু গালো। তোর রুজ 25 টেকা। আবার আগে খালি টেকা, খালি টেকা, খালি টেকা। কুরআন কি দইও মে? আনা ইনফেকশন অইব। শুনো না, কিতা বা? দিলাইছো নি? না, বাকি। কিতা দিলাইছি? দুই আঙ্গুলর কারবার রাখি, আমরা যেতা করি অতা, মুসলমানি দিলাইছো নি? আমার বউ লগে রে। যাও রে বা, যাও, মাত মাতো। বউ অইছে তো কিতা অইছে বা, মুসলমানি অইগেছে নি? মাতিস না, মাতিস না, মাতিস না, অত মাত কেনে মাততে, হ্যাঁ? বিচারা যেহেতু বিয়া করেছেন, তাইলে তো অবশ্যই মুসলমানি দিয়াও বিয়া করতে। ওই, ওই, ওই। না, বাকি রইছে বা। এ, তুমরার বাড়ি কুনানো রে? হ্যাঁ? আমরা বাড়ি কুনানো? আমরা বাড়ি অউ এলাকাত। কিন্তু তুমি তো নতুন মাল, কই থাকি আমদানি অইছো? তুমার তো জীবনে দেখছি না, হ্যাঁ? আমার বাড়ি অইলো আরক গাঁওত। মন্তাজ আলী যে, হে আমার ফুফুর ঘরো ভাই, তার ফুয়ার মুসলমানিত আইছি। এরে, ইনো উবাইয়া মাতরা কিতা লাগি, আইও যাইগি। ও যাইমুগি। হায় রে হায়, মুরব্বি, একটা কথা হুনউক্কা। যে আফজলর বাড়িত যাইতা, আপনারা যে মন্তাজ আলীর বাড়িত যাইতা, অউ আফজলটা গিয়া আমি আজাব মনাই মিয়া কাম বাট্টি করি আইমু, বুঝছইন নি? অখন আমি যাইমু আরোগুর কাছে পয়সা পাই, এর বাদে অইলো গিয়া আফজল, আফজলটা আইয়া বালা টিকে কাম শেষ করিয়া দিবো। কইরা মুসলমানিত আইছইন, তে তো লুঙ্গি লইয়া আইতা, গেঞ্জি লইয়া আইতা, কিতা লইয়া আইছো? আত দিলে কেনে? Biscuit. Biscuit? Biscuit দিয়া মুসলমানিত আইছইন? আমার তো জীবনে দেখছি না। আরে বাবা, যারে মুসলমানি দিতে, ই ফুয়া পাগল, কাপড় চোপড় রাখে না। আর বিস্কুট যে কইরায়, বিস্কুট আর কেউ খায় না, অউ আমিউ খাইবার লাগি আনছি। ও উস্তাদ, বেটা কিন্তু বড় বেজাং রাবা, লাগা লাপ্পা পো। ই বেদিশা বেটায় অত সুন্দর বউ পাইলো কিলা? ইগু কিতা? পাতি পাতি টেকা। হ্যাঁ। টেকা। টেকা যুদি তুমার থাকে, তাইলে আনি 17 বছরর ফুড়িও বিয়া করা যায়, 54 বছর বয়সী বেটায়। টেকার নাম জয়রাম রে বাবা, টেকা করা অক্কল কাম। এরে, এরা কিন্তু গুছাইয়া মাতরা, তুমি দেখি বাক্কা সুন্দর উবাই উবাই হুনরায়, আটো। এরে, এরা আমার সুনাম কর। ও ডাই, তুমরা ঠিক কথাউ কইছো। আমার টেকা পয়সা আছে। ই জানো নি, আমার বউ অইলা 4 নম্বর জন। হ্যাঁ? 4 নম্বর জন? অয়, আইও, যাই গি। কি করো রে বাবা, বলো। দেখরায়নি। উস্তাদ, হ্যাঁ? তুমি বিয়া করতে পারলায় না এখান, আমিও করতে পারলাম না এখান। বেটার বুড়া বয়স, আরো দুখান ফুরাইলে ডাবল 80। বাবা সাহু, টেকা আছে? নাই। টেকা আছে নি? এই পাতি পাতি টেকা অইলো গি সব। সবটা। টেকা যুদি থাকে, তাইলে দেখবা তো আনি কইনা পাগল অইবো, কইনার বাপও তুমার ঘরেদি দৌড়িবো। আর যুদি তুমার, ওটা না কইলাম আগে, আগে মারতে। দেখো, ফুরাউক্কা। দূর খরাফর বাচ্চা, তোর লগে মাতাও কিছু। কইলাম বিয়া শাদি রে, দেখুন। আইতাম। যাউক্কা, টুকটা। এমন যন্ত্রণার মাঝে কেমন করে রই গো, এমন যন্ত্রণার মাঝে কেমন করে রই গো। শুনছনি গো প্রাণ সজনী বাঁশি বাজে কই গো, শুনছনি গো প্রাণ সজনী বাঁশি বাজে কই গো, এমন যন্ত্রণার মাঝে কেমন করে রই গো, শাশুড়িয়ে গালি দিলে। কইলা বধূ কলঙ্কিনী গো শাশুড়ি। আল্লাহ, ইতা করিস না, ইতা করিস না। এ বাবা, হ্যাঁ? এখান কথা কই। কি? কিতা? ই কিতা গো? কিতা আমার ছিড়াইরে নি? আমার ছিড়াইরে নি? না বা, ছিড়াইরাম না। কিলা আমার বা মসজিদো গেছো না কুনুদিন? তারে যে মুতে ধরছে, আমি ছি দিয়াই। না গো আব্বা, না গো আব্বা, ইগুরে বিশ্বাস করিও না। ইগুরে বিশ্বাস করলে ইগু ছুটিয়া যাইবোগি দেখবায়। আর আজামে কালকে কতবার কইছে ওগুরে বান্ধিয়া থইতাম, তুমি বানবার দিছো না। ও আব্বা, রশি আনতাম নি? ফিসির ফিসি কুনানোর, তোমার এঙ্গা ঠিক অইছে না বিদেশি জামাইর লগে। আমি ফোন দিয়া দেওয়ানে কই উল্টা পাল্টা মাতমু, আমি তো হারা দিন কিগুর লগে ফোনো টিপাত, বিয়া ভাঙ্গাইলিমু। এ রে, এ রে, কইয়া দিলাম, ও কিরিমিরি খাইস না, কিরিমিরি খাইস না, আউলা দৌড়া ফুয়াই ছাড়তাম না, ছাড়লে যাইতাম না, ছাড়লে, বাবা, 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 আমার এক মজা ছাড়ি দিও। তুই না বুঝ না নি, আমার মজা খাইস না নি, বাবা, আমি যাইতাম না, আমি আবার এই বাবা, বাবা, এরে, ফুয়া যখন করি পেশাব করতো, ছাড়ি দেও, জানো না নি গো বেদিশা, নইলে জাগাত মুতি দিবো। মিকু, সিনে গো, খালি করে পড়ে দিয়ে বেলা। ও বাবা, ছাড়ি দেও তো না ভাই, না মুতাইমু। ওই না, ওই না, বদনাসর ঘরর বদনাসর মাত না, আমি বুলে ভাই দূর বেবাটর ঘরর বেবা, দূর বেবাটর ঘরর বেবা, টুঙ্গা হৌলা দিলুয়া। আইজ ছাড়া যাইতো নায়, আইজ তুমারে ছাড়া যাইতো নায়, বাদে আজামে উঠিয়া কইছে, আজামে উঠিয়া কইছে, তুমি যাইবা কি রশি দি বান্ধিয়া থইতাম, পানি বেট তুলা হুয়া। ও আব্বা, এক কাম করো, আজামে যেলান কইছে নানি ওখান করো, ওগুরে নানি অনো গিরিলর লগে বান্ধিয়া রাখি দেও, যদি অনো মুতি দেয় নানি মুতি দিব, গোসল করাইয়া দিমু, তাও ওগুরে বান্ধিয়া রাখি দেও। তোমরা খেয়াল কিতা? তোমরা খেয়াল কিতা? আমার পরে মারিল যায়নি। বাবা গো, এ জুমুর বইন খালি কর বুলি, ইগুর লগে জাং মারত কিতা? ইগুর লগে জাং মারত কিতা? তোর ফুয়া ইগু বালা মানষর ফুয়া নি। বালা মানষর ফুয়া নি, গেলে আর আইবো নি। আবার রশি আনি। বারা, বারা, কে বাইলে নই। উঙ্গা জুমুর বইন খালি কর বুলি, কইরে যে সারিয়া দিতাম, যদি সারিয়া দেই বাদে যদি আয় না, তোর ভিড়িত থাকি নু উসল করমু। চিনত? এরে, আমার পিছে থাকি আদায় করবায় নে, আমার ফুয়া আইবো, তারে সারিয়া দেও। ও আম্মা, তুমি বেশি মাতো, তোমার ফুয়া খাইছিল, তুমি চিনো না, আব্বা। তার কুচি মুচিও লাগে গো আব্বা, হে যাইতো করে বানা করে। না, না, আচ্ছা, বুঝছি নি। আচ্ছা, ও বাবা, ওকে, ওকে, আচ্ছা, ওকে, তুই যদি যাইবে না নি, তে বুঝি জানিস না, আমি লইয়া যাইবি তো। আচ্ছা, আমি তুমি যাও, আমি না, আমি লইয়া যাই। আমি লইয়া যাই। আমি লইয়া যাই। লইয়া যা, লইয়া যা, দরিয়া লইয়া যা। দরিয়া লইয়া যা। আমি জুতা পিন্দি। দরিয়া লইয়া যা। এ বাবা, আমি যাইতাম না, খালি তোর বাড়িতে মুখ। যা, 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 যা। দেখছস নি গো, মাইয়া, মাইয়া রে। যা, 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 বাবা, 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 ধরো, আমি যাই, যাই, যাই। ওই যে যা গো, মাইয়া রে, যা, যা। অইছে নি? শান্তি অইছে নি? মাইয়া ভাই ফুয়ারে বিয়াও দিলাইতা, মুসলমানিও দিলাইতা। ইবা ইগিয়ে যাইতো কি চা, তুমি আবার দেও, সারা দেও যাইতো করি। অখন যদি অলি চাচা আইতা, নতুন বউ লইয়া আইবা, খাইবা এনে সব। এত মায়ার মানুষ তুমি ভুলিতে পারি না, তোমারে ভুলিতে গেলে বাড়ে যন্ত্রণা। এত মায়ার মানুষ তুমি ভুলিতে পারি না, তোমারে ভুলিতে গেলে বাড়ে যন্ত্রণা। অল্প বয়সে প্রেম শিখাইয়া প্রাণে মাইরাছো। বেটা, বেটা, তুই দেখা যাইলে গান গাইলে, তুই কিতা একলা নি? ওই, একলা, একলা। একা ছিলাম, ছিলাম ভালো, ছিল না তো জ্বালা। তোমার সাথে প্রেম করিয়া অন্তর হইল কালা। ধীরে, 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 বেফাইসার ঘরর বেফাইসা, আমি বেটা মানুষ, মোর লগে প্রেম করতে কিতার লাগি? তোর একা বেকা তো ভালা লাগে। অখান কইতাম যে ইটা আমার ফুয়া দেখছে। ফুয়া? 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 ইতা কিতা করিবে? এ বেটা, ইয়াল্লা, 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 তুই কিতা পাগল অই গেছস? দেখা যায় বাসি না, বালা ফুয়া কিতা পাগল অই গেছে, বেলবেরে কুন্তা নাই, মাতের আগা ডগার লাখান। হ্যাঁ? ওই, পাগল, পাগল। তুই পাগল, তোর মনও পাগল, পাগল, পাগল করিস না। পাগল ছাড়া দুনিয়া চলে না, পাগল ছাড়া দুনিয়া চলে না। আল্লাহ, আল্লাহ, বদমাশর ঘরর বদমাশ, নাউজুবিল্লাহ, নাউজুবিল্লাহ, দেখা যায় না, মারে না পাক করি বেলাই দিল, আল্লাহ করে আল্লাহ, আমি কইলাম, ও পুরুষ, চউখে দেখলো না নি, ওই দেখ, আমার ফুয়া তুকাইয়া আইছে, তার আজকে মুসলমানি, মানে আগা কাটা আজকে, গুলামরে তুকাইয়া পাইলাম না, আজাম কিবা আইয়া আল্লাহ। হ্যাঁ, আফজল, আফজল তোমার ফুয়া নি? হ্যাঁ? আছিল তো ন? আছিল তো, নাচলো তো, নাচলো। নাচিছে? আছিল তো, তার মানে গুলাম অনো আছে। এ, বিজয়! গুলাম, এই যে, এই যে, এই যে, গুলাম, এই যে, দেখরাই। বাবা গুলাম, আগা না কাটলে বালি কইতায় না। বালি কইতায় না, আমার ই কেনে বেড়ে জানি করাইছে। না, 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 ও হুনো, আমার বাপ বাকুম ফুয়ায় বুলে দিতা নায়, ও গুলাম, ও গুলাম, ও গুলাম, তুমার হাঙ্গা 9 দিন বাদে, আগা না কাটলে বাল্লি কইতায় নায়, বাল্লি কইতায় নায়, কেনে আমারে ই পেরেশানি খান করাইস না, আইও নাইলে দুরমুস দিলাইমু উফরে। ওই যে ইগিয়ে পাগল অইয়া তার গান গারু, আর তুই দিলে আরো পেরেশানি আমারে। পাগল হইয়া পাগল ডাকে কোন সে পাগলে, পাগলার জীবন ধন্য হইতো পাগলিরে পাইলে। আরে বাবা রে, ফুরির প্রেমো মগ্ন অইয়া রে বাবা, মাথা দিয়া গেছে রে। আধা ফুয়াইন নষ্ট অই দিরা। গাঁও দেশর আধা ফুয়াইন নষ্ট অই দিরা। ফুরিন্তর জ্বালায়, এই দেখি ফুরির যন্ত্রণায় পাগল অইতে পারে। ও বা আজম সাব, আমার ভাইলান বেক বেকাইয়া চাইয়া নানি কুনু লাভ অইতো না। যে কামে আইছো নানি, ই কাম অইতো না, যাওগি, আমার ভাই গেছেগি বাগিয়া। কষ্ট পাইলাম দিলর মাঝে। তুমরারে কত করি কইছি, এমনে জাপটা মারি ধরিয়া ফেস ইটা নায়। মানে রুগীর কথা কইরাম। কই ফেস দিয়া লাইলন রশি দিয়া বান্ধিয়া রাখতা। কেউ নে কার কথা। অখন আমি কাটতাম কার, অখানতা কও চাই। কাটতায় আবার কার? যার কাটার তার কাটবা। ওই না, ঠিক আছে, ঠিক আছে। অসুবিধা নাই। কাটতাম তো। তুমার নি? এই, আমার ভাই অজ্ঞ আছে নে? কাটতে তো আমার ভাইর ঘরর ভাতিজা। ও, আমিও তো অখান কই। কাটতাম তো তার, কিন্তু ধরিয়া তো রাখতা পারছইন না। পরামর্শ দিয়া গেছলাম, দড়ি দি বান্ধিয়া রাখতা, পারছইন না, বাগি গেছে। ও বা, ইতা বেজালি বাদ দেও। বাদ দিয়া নানি তুমি যাওগি। যেগুরে মুসলমানি লওয়াত আইছো, ইগু তো নাই, ইগু তো বাগিয়া গেছেগি, ইগু আর আইতো না। যাওগি। আচ্ছা, ইলা কিলা যাইমু? ইলা কিলা যাইমু গিরে মতই? হে, মেহমান অকল আইছো, হে? মেহমান অকল যখন আইছো, দেখবে মন্তাজ চায় তুমার ভাইরে লইয়াউ আইবা তুকাইয়া। এ, তুই বার হ, তুই বার হ, তুই বার হ। এ কই? এই। আপনে কে? আতর আলী? কিতা? কিতা রে, তুই কেনে কিতা? কিতা? তুই কেনে কিতা? তুই নু কিতা? এ, আমি ইখানো আইছি বেটার ফুয়ারে মুসলমান দিতাম করি, তুই কেনে কিতা? আমি তো আইছি কাটা। বুঝলাম না বিষয়, কয়জন আইছি? কয়জন আইতাম? আমি আইছি আর আমার অসুস্থ নাইছে। তুই আর মতই আইছস? ও। আমিও তো একলা আইছি না। আমি আইছি আর আমার আন্দু আইছে, হ্যাঁ? বুঝলাম না, তুই আর আমি কিতা মিলিয়া দিতাম না কিতা তার মুসলমানি? মিলিমিশি কিলা অইবো? এক জিনিস দুইজনে কাটমু কিলা? ই কথা তো বেটা আমারও। ইলা যদি শিয়ারে যদি নানি তুই আর আমি যদি কাটাত লাগি, তাইলে ফরার ফুয়ারও তিন দুর্ঘটনা ঘটাইমু। আচ্ছা রে, তোরে কে কইছে? ইয়াল্লা, দুনিয়াই হলো। কে কইতো আমারে আবার? হে, কে কইতো আবার? ও চাচিজিয়ে আমারে কইছইন, আর ও বুশরা বেগম গুর মামুজিয়ে সরাসরি সম্প্রচার করি পাঠাইছইন কাটা। তোরে কে কইছে? হায় রে হায়, জানো বলা না কইরা। আমি আরো তিনগুরে না দিয়া অনো আইছি। আমারে ডাইরেক্ট মন্তাজ চায় উঠি অইলা তান ফুয়ারে কাটিয়া দিয়া যাইতাম। তান ফুয়ার মুসলমানি আইজকে অইতো 10 দিন বাদে বুলে বিয়া। অতার লাগি তো আমি আইলাম। অখন দেখি তুমরা দগু আইয়া বই থাকলায়, হ্যাঁ? কিতা বে? তুই কই থাকি? লেচু খাইয়া কাটা। দূর বেটা। ও বা ছোট আজাম, তুমি এক কাম করো, তুমি তো কইলা আরো দুই তিন খানো তুমার কাম আছে, তুমি যাওগি, ও কাম সারিলাও। আর ইনো আতর আলীয়ে কাটবো নে। না, না, ইতা বাবালি মাত মাতলে অইতো নায়। আমি যেহেতু কাম ফালাই আইছি, আমি তার মুসলমানি দিমু আইজকে। বেশি লম্বা লেকচার না, আমি কাটমু। এ বেটা, কইছি না আমি কাটমু। আমি কাটমু বেটা। আতর আলী বেশি অই যায় কিন্তু আমি কাটমু। আমি কাটমু। এই, আন্দু এক কাম কর, কুরবার কর, তার বলা কাটি দে। এ মাথায় কুরবার কর। কিতা করতে তুই করদি? কাটতা। আরে। ও ঘুরি আগে। আগে আমি কাটমু। আগে আমি কাটমু। আমি দরকার লাগলে তারে কাটমু। এই, আমি কাটমু। আমি কাটমু। ইয়াল্লা, আমি কাটমু। আমি কাটমু। আরে, এই বেটাইন, বন্ধ করলায় নি বে? উস্তাদ বন্ধ করলে অইতো না, আফজলরে আমরা কাটতাম অইবো। ধুর বেটা, আফজলরে কাটতে কিতা? আফজলর মুসলমানি। ও, এক এই, মুসলমানি। আতর আলী, মনাইর মগজ করিস না গরম, বাড়িয়া করমু নরম। নাইলে ফাইরে বেটিন্তর গেছে শরম। ও ভাইসাব, আপনার শরম যে জাগাত আছে, এক কাজ করইন না, বালা বালাই যাউকা গি আপনে, নাইলে মহিলা মানষর সামনে শরম পাইবা। এডে কম্মা, কে শরম দিতা, কে বেইজ্জত করছে? অখানতা বুঝো না। না। অখানতা বুঝোস না বেটা। আমারে আগে কওয়া অইছে। আমি কাটমু, আমি মুসলমানি দিমু। এরে বাবা, তোরে নো কিছু হুন রে বাবা রে, বাইরে খানোখা বেজাল করিস না, আমি দেখি রে বাবা, হুন। এ রে, তুই ধাক্কা মারছস, তুই ধাক্কা মারছস খালি। আরে ধাক্কা মারছস। আরে বেটা, কিন্তু তোমরা বন্ধ করো। মন্তাজ ভাই আইয়া হারউক্কা, আইয়া হারলে ডিসিশন দিবানে। না, না, বওয়ার ব্যাপার নায়, হুনো, আমার কথা হইলো কি? সোনার উপর পানি লইয়া, সোনার উপর পানি লইয়া। এই, কুর্তাকু বার কর। এ, বার কর, কুর্তাকু বার কর, বার কর। কাঞ্চি লাগে, কাঞ্চি লাগে, কাঞ্চি লাগে। কাঞ্চি লাগে। আরে, ইয়ে বার কর। মা জননী চা লাগাও। চা লাগাও। বাদে চা, বাদে চা, বাদে চা। সোনার উপর পানি লইয়া আও। আবার, আবার। মাবুদ, ইয়া মাবুদ, ইয়া মাবুদ। দেও, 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 দেও। এক কাম করো, আপনারা যাউক্কা গিয়া, আমার আম্মা যখন ঠিক করছেন, তাহলে তাই এ, তুমি তো বেশি মাতো গো। তুমি তো মাতো গো। তুমি তো বেশি মাতো। এ রে বাবা, এ রে, ছাড়ি দে, ছাড়ি দে, ছাড়ি দে। আওয়াজ দেখবা নে, আম পিঁপড়ার কাপড়। এক আম পিঁপড়া যেলা ওলা মারে কুনটা ওলা দেখবা নে, বুঝু পাইতা না রে, বুঝছো? তাই বাবা। এ কেন, আমারে এক বাতা ছাড়ি দে, আমি আরো দুইটা গাড়ি নিয়াইমু। ও, হিনো চাইন বাসি না, হিগিয়ে ফুরিন্তর যন্ত্রণায় অইছে পাগল। আর তুমি অখন খাটাইতায় না করি গিয়া গান হুনতায় নে। তুমি অইছো আরক শিল্পী। না। আরক শিল্পী আজারির বাচ্চা, আজারির বাচ্চা। না রে না, মুসলমানি দিতাম না, মাই গো মাই। ওই উত্তরপাড়ার আরিফ দিনু ওকে মুসলমানি দেওয়ার সময় যে জোড়া চিক মারছে, এক দিকে মেডিকেল গিয়া ভর্তি অই গেছে। ইয়াল্লা, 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 ও তার লাগি অত গাঁও দেশো মুসলমানি অইলে বাচ্চাইন্তরে মানষে দেখা দেয় না, কিতার লাগি দেখলে ডরাইবো। গুলাম বাচ্চা, তুমি মনে কয় লুকাইয়া জানালা বায় গিয়া দেখিলিছো, হিগুর বিলেট বুতা আছিল, তার লাগি চিক মারছে। আর বাবায় তুমারে যেগুরে দিরানি কাম সারাইমু, হিগু অইছে গি গাঁও বাসা আজাম মনাই মিয়া। আও, যার বিলেট আছে, তার শাওরে পুত পিঁপড়ার কামড়। বিলেট দিয়ে কাটবে নি? না রে, না, আমি করতাম না, আমি না বে, না বে, ও ভাই, আমি বিলেট দিয়ে নৌকা কাটি না। না, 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 না। তে বিয়া করতে নাই। ও। তে বিয়া না করলে ইখান, ইয়াল্লা, ফরজ কাম না সারলে কিলা অইবো রে বাবু, তাই ভাই। না, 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 বিলেট দিয়ে করে। ও আফজল, আফজল, আমার মাথাখান গরম করিস না, এমনু আমার পেশাব লো। এমনু আমার পেশাব লো, বুঝছস নি? বাদে তোরে মারিয়া আমি মরমু। ও গুলাম, ইবায় কইন্যার বাড়িত আরে কইয়া তো রাখছি। 9 দিন পরে তোর বিয়া, বুঝছস নি? অখন যদি তোরে টাই ঠিক না করি, তে বিয়াও ক্যান্সেল অই যিবো। না, বিয়া ক্যান্সেল করিও না। তুমি তারারে কও না নি, আফজল আলী না নি মুসলমান অই গেছে। দূর বলকে খারাপ তো তোর হুয়াঙ্গা ফান করছি। হুয়াঙ্গা ফান করছি, যেবায় লাগা তোবায় খাও যায়, গুলাম বাচ্চা আমারে জ্বালাইয়া মাররে, রায়বারে সবতা জানে। রায়বারে সবতা জানে, কইছে তুমার হুয়ার মুসলমানি দিয়া জুইজাইত করো, আর আমি ইগালা কাম আগুয়াইরাম, আর অখন যদি ইতা হুনে তে কইন্যা দিত নায়, বারবার কইরাম, বুঝছস নি, আমারে শর্মিন্দা খান করিস না। না রে, না, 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 ওই দিন আরিফে মুসলমানি দিছিল, মুসলমানি দেওয়া বাদে 15 দিন বাদে ভালা অইছে। আর আমার মাত্র বিয়ার 9 দিন বাকি। না, না, 9 দিনে টানতো নায়, টানতো নায়। ও হুনো, হুনো, আমার মামলতির ঘরর মামলতির মাত হুনো। বুজদারর ঘরর বুজদারর মাত হুনো, গুলাম। আমরার বাপ দাদার আমলো বিয়ার আগর দিন পর্যন্ত হনে খালাইন্তে মুসলমানি দিছইন। হতি সময় টানছে, তুমারে টানবো। না, ও ভাই। বাবা, এই তো সময় কু টান, যখন টানতো। না, না, না। আরে, ও ভাই, ও ভাই, আরে, ইয়াল্লা, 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 আমার পেশাব লো করি ফালাইছে রে। আতর আলী রে, কিতা? হুন এক কাম কর, কিতা? তুই ইখান থাকি যাগি, আমি তারে মুসলমানি দিমু, বুঝছস? আর কুনু মাত মাতিস না, যা। এ, এ, পানি দিতাস কেনে? কইলে আর গেলাম গি। যেমন নাকি তুই তো আমাকে ইল্লাখান বুলি খাইরে আমারে। আমি কিলা যাইমু গি? এই, অউ যে দেখ রে, বুশরা বেগম বু। তাইর মামুর ঘরর ভাই। অপু দীপু দুইওগুর কাটছি আমি। এ বেটা, তুই কাটছস দুগুরে, আমি এ এলাকার যত ফুয়াইন আছইন, ভাই ভাতিজা আছইন, সব কিন্তু আমি মুসলমানি দিয়া দিছি। আমার এলাকার আফজল, আমি তারে মুসলমানি দিয়া দিছি। এ বেটাইন, পুরা উল মাইল বন্ধ করো। আমি নু কইলাম মন্তাজ ভাই সাব আইউক্কা, আইয়া আলে যে ডিসিশন দিন দিবা। ও বাজান, একটা কথা কই মুই, তারা তো কইকা যাইতো নি। ইনো অর্ধ অধিকার বেশি আমরার, বুঝছইন নি কিতা? আমার উস্তাদ আছইন, উস্তাদ এইটার কাবার দিবা। তুমি কুন দল? আমি তো আল্লাহ, আপনে কিতা অত কিতা দেখলা? উস্তাদ, আতর আলী উস্তাদ আমার। এ, আফজল, আফজল, ওগো চাচি বেটি, অত সময় থাকি বই রইলাম, অত সময় চা দেও না, আর বিষয় বুঝলাম না। আতর আলী। কাকু শেষ পর্যন্ত আইছইন। আচ্ছা, আতর আলী, তুই ইনো কিতা? আমি ইনো কিতা মানে? আমিও তো কাটতাম আইছি। এ রে, মনাইরে কই যাইতো গি? যাইতো গি কই? মনাইরে তো আমি কই। দুই বেটা, উবা না। মনাইরে তো আমি খবর দিছি। তে তুই কেমনে আইলি? ও ভাই, চাও চাই, খালি কইলে অইবো নি? আমার মতো এক্সপার্ট আছইন নি ই এলাকাত? ওরে, এই, এই, বারবার উঠিয়া কইলাম এক্সপার্ট, এক্সপার্ট দেখাইস না। এক্সপার্টগিরি কুন জাগাত দেখাইস? মন্তাজ চাচায় কিতা করে তোর কানেদি ফুটের না নি? আমারে বেটায় কইছইন আমি তান ফুয়ার মুসলমানি দিতাম। তুই যাগি, আমি তান ফুয়ার মুসলমানি দিমু। এ, তাইন কইলে আর আমি গেলাম গি আর কি। আমারে মা জননীয়ে স্বয়ং কইছইন। আরে বা চাচা, হ্যাঁ? তুমার হুদ্দর হালা জি, তুমার হুদ্দর হালায় আমারে কন্টাক্ট মারিয়া পাঠাইছে। ইয়াল্লা, ইয়াল্লা, তোরে কই দিছে নি? ও মাইলে নরি, আমি আরো মনাইরে কইছি। তুই মাজর মামলতি কই থাকি আইলে আর তোর ভাই ওই যে বেড়া লাগাইলো, অখন দুই আজাম বাড়িত, দুগিয়ে দুগুরে খানো বাইতো। হ্যাঁ রে, আমি নু তুমারে কইলাম, আজাম বাড়িত আইছিল, আজামর লগে মাতিছি। ও আম্মা, অখন আমি বুঝছি। আব্বা নানি মনাই ভাইর লগে রাস্তাত মাতিছইন, আর তুমি আতর আলী ভাইর লগে বাড়িত মাতিছো। ও আইগা, বুঝছি, বুঝছি। ও মাইলে নইরি গো, হকল তামলা লবণ দেওয়ার লাগি আগিরজান। আমি কইছি মনাইরে, আর তাই কইছে তোরে। তাই বেটি অইয়া মামলতিগিরিত লাগি গেছে। বাবারে, অখন আমি কিতা করতাম? কতান কতা বড় বেচর মাঝে ফালাইছো। চাচা রে বা, মা জননীয়ে যেহেতু পয়লা প্রথম ফার্স্টে আমারে কইছইন, হিসাবে আমার অগ্রাধিকার বেশি। ভাতিজার খাটমু কিন্তু কিতা? না, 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 আমার কাছে না। তুমি তোমার কাছে নাও। দূর যা, দূর যা। ইয়ার কি কোন ক্ষমতা কি কররা যত মারতা না। এক লাত মারি অনো ফালাইমু। মুসলমানি আমি দিমু। ও বা, তুমি আমারে আনছো নি? তুমি আমারে আনছো না? আনছি তোরে, তুই যখন বিড়ম্বনার মাঝে পড়ি গেছি, আমার বউয়ে কইছে এগুরে, আমি কইছি তো। আমি যাইতাম কেনে? তোমার ফুয়ারে কও না। বাবু বারো, বাবু বারো, মালিক, আল্লাহ। মা জননী আমার। উবা, উবা, খাড়া হবে। আমি একটা ডিসিশন দেই। ও বা ভাইসাব, আপনে মাতইন না জানো। তারা দুইওগে দিবো মুসলমানি। দুইজনে কিলা দিবা মুসলমানি? এক বেবাটি মাত মাতলে যে রে বা হলি, ওলা বেবাটি মাত মাতিয়া 2014ত এক মাইর লাগাইছিলে, দুই মার্ডার অইছে। অখন দুইওগে দিবো কিলা এগুর মুসলমানি? ওই, ওই। না! বা দাদা, তুমি তে কিতা কইরা, দিও কিন্তু একবারে একবারে আস্তা কাটি দিব। না বেটা, আস্তা কাটতো নায়। একগে কাটবো আর একগে পট্টি দিবো। বাজান, বুদ্ধির কারিগর তুমি, বুদ্ধির কারিগর। কিপটার কামড়ের লাখান ওলা দুঃখ হয়ে যায়। মুরব্বির কথাত যুক্তি আছে। আমি আতর আলী অইলো কাটমু আর মনাই আর জামি অইলো পট্টি দিবো। কাটা শেষ, পট্টি মার, পট্টি, পট্টি মার। আমি না রে দাদা। এ? তুই কেমনে মারলি বা? না, না, মারামারি না, মানে আমি কাটমু আর ওকে পট্টি দিমু। ও, ঠিক আছে, ঠিক আছে। বাবা, আচ্ছা। বিজেট বেড়াই তুই। ওই, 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 ওই। আচ্ছা, বিজেট বাড়াই নিবায় নে, ধরো। দেখলায়নি, দেখলায়নি? ও তুই গেছে কি বাদ গিয়া? ও আফজল, আফজল। ইয়াল্লা, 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 ইয়াল্লা। শেষ। গেছে। অখন কইন্যার বাড়িত মুখ দেখাইবা কিলান, বিয়ার আর 9 দিন বাকি। শেষ। মন্তাজ আলীর মান ইজ্জত শেষ। মন্তাজ আলীর মান ইজ্জত শেষ গো। ও জুমুর বইন মালিকর উলি। অখন কারে কই যাইতাম? গুলাম ভাইটা যে মালিক অইলো না। ইয়াল্লা, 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 ইয়াল্লা। আল্লাহ রে, মন্তাজ আলী রে। কিতা রে? কিতা? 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 হ্যাঁ? করাইছত নি মুসলমানি?